নমস্কার ফ্রেণ্ডস মানে স্বাগত করছি মো সুনীল জি কে পয়েন্ট কু মু আসছি আপনারা গান্ধীজি বিষয়ের কিছু প্রশ্ন উত্তর ভিডিওটি সম্পূর্ণ দেখবে যদি নয় করে আমার চ্যানেল আসছেন সবসক্রাইব করি চালু স্টার্ট করা ভিডিও তো ফ্রেডস প্রথম প্রশ্নটি রয়েছে গান্ধীজি পত্নীক নাম কম লা অপশন এ সোনি গান্ধী অপশন বি প্রিয়ঙ্কা গান্ধী অপশন সি ইন্দিরা গান্ধী অপশন গান্ধী ত' ফ্ৰেণ্ডছ মানে সঠিক উত্তৰটি হ'ব অপচন ডি কস্তুৰ গান্ধী গান্ধীজী পত্নী নাম কস্তুৰবা গান্ধী থাকো ফ্ৰেণ্ডছ মানে চলা পৱৰ্তী প্ৰশ্ন কণ ৰ ত' ফ্ৰেণ্ডছ মানে পৰৱৰ্তী প্ৰশ্ন হ'ল মহা গান্ধীকু কি হত্যা কৰিছিল অপশন এ নলীন গড়েশ অপচন বি মুৰ্গন গড়েশ অপচন চি ৰবিচন্দ্ৰ গড়েশ অপচন ডি নাথুৰম গড়েশ ত ফ্ৰেণ্ডছ সঠিক উত্তৰটি হ'ব অপচন ডি নাথুৰাম গণেশ মহাত্মা গান্ধীক নাথুৰাম গড়েশ হত্যা কৰিলে তো দেখিবা পৰৱৰ্তী প্ৰশ্ন ত' ফ্ৰেণ্ডছ মানে বৰ্তমান প্ৰশ্নটি ৰ গান্ধীজী কেও মৃত্যুবৰণ কৰিলে অপশ্যন এ অহাবাদ অপচন বি গুৰগাঁও অপশন চি নোৱাৰ দিল্লী অপশন ডি গুজৰাট তো ফ্রেডস মানে সঠিক উত্তরটি হচ্ছে অপশন সি নূদী গান্ধীজি নূয়া দিল্লি ঠিক মৃত্যুবরণ করলে তো ফ্রেন্ডস মানে দেখি পরবর্তী প্রশ্ন কো ফ্রেন্ডস মানে পরবর্তী প্রশ্নটি হোচি গান্ধীজি কেবে মৃত্যুবরণ করলে অপশন এ তিরিশ জানুয়ারি উনিশশো সতচাশ মশা অপশন বি তিরিশ জানুয়ারি উনিশশো অনচাশ অপশন সি তিরিশ জানুয়ারি উনিশশো অড়চাড়ি মশা অপশন ডি তিরিশ জানুয়ারি উনিশশো পচাশ ତ ଫ୍ରେଣ୍ଡସ୍ ମାନେ ଷଠି କୋତଟି ହେଉଛି ଅପସନ୍ ସି ତିରିଶ ଜାନୁଆରୀ ଉଣେଇଶହ ଅଠଚାଳିଶ ମସିହାରେ ଗାନ୍ଧିଜୀଙ୍କ ମୃତ୍ୟୁବରଣ ହୋଇଥିଲା ତ ଫ୍ରେଣ୍ଡସ୍ ମାନେ ଚାଲନ୍ତୁ ଜାଣେ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ତ ଫ୍ରେଣ୍ଡସ୍ ମାନେ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନଟି ହେଉଛି ଗାନ୍ଧିଜୀ କେତେ ଥର ନୋବେଲ ଶାନ୍ତି ପୁରସ୍କାର ପାଇଁ ମନୋନୀତ ହୋଇଥିଲେ ଅପସନ୍ ଏ ଥରେ ଅପସନ୍ ବି ତିନିଥର ଅପସନ୍ ସି ପାଞ୍ଚ ଥର ଅପସନ୍ ଡି ସାତ ଥର ତ ଫ୍ରେଣ୍ଡସ୍ମାନେ ସଠିକ୍ ଉତ୍ତରଟି ହେଉଛି ଅପସନ୍ ସି ପାଞ୍ଚ ଥର ଗାନ୍ଧିଜୀ ନୋବେଲ ଶାନ୍ତି ପୁରସ୍କାର ପାଇଁ ପାଞ୍ଚ ଥର ମନୋନୀତ ହୋଇଥିଲେ ତ ଫ୍ରେଣ୍ଡସ୍ମାନେ ଦେଖିବା ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ କ'ଣ ରହିଛି ଫ୍ରେଣ୍ଡସ୍ମାନେ ବର୍ତ୍ତମାନ ପ୍ରଶ୍ନଟି ରହିଛି ଗାନ୍ଧିଜୀଙ୍କ ସହିତ ଲବଣ ସତ୍ୟାଗ୍ରହ ଆନ୍ଦୋଳନରେ ନେତୃତ୍ୱ କିଏ କରିଥିଲେ ଅପସନ୍ ଏ ରାଧା ନାଇଡ଼ୁ ଅପସନ୍ ବି ବିଶାଖା ନାଇଡ଼ୁ ଅପସନ୍ ସି ମୀରା ନାଇଡ଼ୁ ଅପସନ୍ ଡି ସରୋଜିନ ନାଇଡ଼ୁ ত ফ্ৰেণ্ডছ মানে সঠিক গোটেই হ'ব অপচন ডি সৰোজিন নাইডু যেতিবা লৱণ সত্যাগ্ৰহ আন্দোলন হৈছিল তেতিয়া গান্ধীজী সৈতে সৰোজিন নাইডু বি নেতৃত্ব নি ফ্ৰেণ্ডছ মানে দেখা পৰৱৰ্তী প্ৰশ্ন কণ ৰেণ্ডছ মানে বৰ্তমান প্ৰশ্নটি ৰ গান্ধীজীক কেতোটি পু টে অপশন এ তিনটি অপচন বি পাঁচটি অপচন চি চাৰোটি অপশ্যন ডি ছি ତ ଫ୍ରେଣ୍ଡସରେ ସଠିକ୍ ଗୋତଟି ହେଉଛି ଅପସନ୍ ସି ଚାରୋଟି ଗାନ୍ଧିଜୀଙ୍କ ଚାରିପୁତ୍ର ଥିଲେ ତ ଫ୍ରେଣ୍ଡସ୍ମାନେ ଦେଖିବା ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ କ'ଣ ରହିଛି ତ ଫ୍ରେଣ୍ଡସ୍ ମାନେ ବର୍ତ୍ତମାନ ପ୍ରଶ୍ନଟି ରହିଛି ଗାନ୍ଧିଜୀଙ୍କ ପୁଅମାନଙ୍କର ନାମ କ'ଣ ଥିଲା ତ ଫ୍ରେଣ୍ଡସ ସଠିକ୍ ଗୋତଟି ହେଉଛି ହରିଲାଲ ମଣିଲାଲ ରାମଦାସ ଓ ଦେବଦାସ ଚାଲ ଦେଖିବା ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ କ'ଣ ରହିଛି ফ্ৰেণ্ডছানে বৰ্তমান প্ৰশ্নটি ৰন্ধিজী মাতৃভাষা কণ ঠাই অপশন এ গুজৰাটী অপচন বি হিন্দী অপচন চি ওড়ীয়া অপশ্যন ডি মৰাঠী ফ্ৰেণ্ডছ অপচন এ গুজৰাটী গান্ধীজী মাতৃভাষা গুজৰাটী থাকিলে গুজৰাটী জন্মগ্ৰহণ কৰিলে ত' ফ্ৰেণ্ডছ মানে দেখিব পৰৱৰ্তী প্ৰশ্ন কৈছে ত' ফ্ৰেণ্ডছ মানে বৰ্তমান প্ৰশ্নটি ৰ महात्मा गान्धी को गान्धीको पिदिन नाम ऑप्शन ए एमचान्द ऑप्शन बी गान्धी ऑप्शन सी महात्मा ऑप्शन डी मोनिया <tip> तो फ्रेंड्स फ्रेन्ड्समा त सठिक उत्तर टी ऑप्शन डी मोनिया महात्मा गान्धी को गान्धीको पिलादिन डाक नाम थिला मोनिया तो फ्रेंड्स म्यान्ड देखिया पर्वती प्रश्न कन्चि तो फ्रेंड्स म्यान् बर्तन प्रश्न रही गांधीजी को महात्मा बोली कि संबोधन गर्दै ऑप्शन ए जगत सिंह ऑप्शन बी सर्वपल्ली राधाकृष्ण ऑप्शन सी रविन्द्रनाथ टैगोर ऑप्शन डी जवाहरलाल ने त फ्रेन्डस सठिक उत्तरहरू चाहिँ अप्सन सि रविन्द्रनाथ ठाकुर जहाँकि को महात्मा बोली संबोधन गर्ुले तो फ्रेंड्स म्यान् देखा पवर्ती प्रश्न कन रहेछ